행복은 늘 단순한 데 있다. 창호지를 바르면서 아무 방해받지 않고 창에 오후의 햇살이 비쳐들 때 얼마나 아늑하고 좋은가. 이것이 행복의 조건이다. 단순함의 행복. 단순한 삶을 살아간다는 것은 쉽지 않다. 그것은 절제를 필요로 하고 때론 그에 따른 고통을 감수해야 하는 까닭이다. 하지만 그처럼 살 수만 있다면 보다 완전한 행복에 이를 수 있다. 단순한 삶을 산다는 것은 인간의 본질을 가장 투명하게 성찰할 수 있기 때문이다. 슈바이처, 헨리 데이비드 소로 등은 자신의 삶을 단순화했다. 슈바이처는 아프리카에서의 의료 활동을 하며 가난하고 단순하게 보냈으며 소로 역시 윌든 호숫가에서 초막을 짓고 단순함을 실천했다. 그러나 그들의 행복은 누구보다도 컸다. 욕심을 버리면 단순하게 살 수 있고 행복은 더 커지는 법이다. 한 사람의 마음이 맑아지면 그 둘레가 점점 맑아져서 마침내는 온 세상이 다 맑아질 수 있다. 은혜로운 삶, 어두운 밤, 캄캄한 골목길을 갈 때면 환하게 비추는 가로등이 있어 안심하고 갈 수 있다. 가로등이 켜진 주변은 환한 불빛이 감싸주고 있어 마치 어머니 품처럼 안온하다. 한 톨의 씨앗이 땅에 떨어져 썩어짐으로써 많은 열매를 맺듯 제 몸을 발하여 빛을 뿜어내는 가로등처럼 밝은 빛을 발하는 삶을 살아야 한다. 온 세상이 밝아지고 맑아지게 하는 은혜로운 삶을 사는 당신이 되라. 빛이 어둠을 밝히듯 삶의 빛이 되어 어둠에 빠진 사람들에게 희망이 된다면 그 얼마나 아름다운 인생인가. 누군가의 삶의 빛이 될 수 있다면 당신은 최선의 인생이 될 것이다. 오늘날 학문하는 사람에게는 기상이 없다. 생각 자체가 삶의 기쁨이 되어야 하는데 이 다음에 써먹기 위한 수단으로, 과정으로, 출세기를 위한 방편으로 학문을 하기 때문에 기상이나 기백이 도달할 리 없다. 사회적 신분이나 좋은 자리를 얻기 위해 학문을 한다면 그것은 졸장부에 불과하다. 배움이 우리에게 말하는 것, 모르는 것을 배우는 것을 신비로운 보석을 캐는 것처럼 즐거워하고 아는 것을 실천하는 것을 삶의 낙으로 삼을지니라. 천지 만물은 순리에 따라 우주를 운행하나니 배움 또한 이와 같음이라. 배움에 있어 지켜야 할 것은 배움을 단지 출세의 수단으로 여기지 말아야 하느니라. 배움의 본질은 모르는 것을 아는 데 있고 그것을 뜻있게 펼치는 기상에 있음이니 모르는 것을 부끄러워하지 말고 좋은 때 부지런하게 배움에 힘쓰라. 배움은 인생의 보석이자 지적 자산이니라. 배울 수 있을 때 부지런히 배워야 한다. 돈은 있다가도 없어질 수 있지만 배움을 통해 얻은 지식은 무한하다. 지식은 삶의 보석이다. 그리고 자산이다. 배우고 싶을 땐 언제든지 배워라. 배움을 즐겨라. 어두운 마음을 지니고 있으면 어두운 기운이 몰려온다고 한다. 그러나 밝은 마음을 지니고 있으면 긍정적이고 낙관적으로 살면 밝은 기운이 밀려와 우리의 삶을 밝게 비춘다. 마음을 밝게 하라. 양지 쪽의 꽃은 키가 더 크고 꽃잎도 더 크고 꽃도 더 싱그럽다. 음지 쪽의 꽃은 키가 작고 꽃잎도 작고 꽃도 덜 싱그럽다. 사람도 꽃과 같음이니 마음을 밝게 하면 밝은 에너지가 몸을 감싸 밝고 기운이 넘치지만 마음을 어둡게 하면 어두운 에너지가 몸을 감싸 우울하고 무기력하다. 활짝 핀 꽃이 기분을 좋게 하듯
행복하고 싶다면 늘 몸과 마음을 활기차고 밝게 해야 한다. 밝은 마음은 긍정적인 에너지를 뿜어내 무엇을 하든 잘 되게 한다. 그러나 어두운 마음은 부정적인 에너지를 내뿜어서 무엇을 하든 안 되게 한다. 잘 되어 행복하고 싶다면 늘 마음을 밝게 하라. 지혜로운 사람은 움켜쥐기보다는 쓰다듬기를, 곧장 달려가기보다는 구불구불 돌아가기를 좋아한다. 문명은 직선이고 자연은 곡선이다. 곡선에는 조화와 균형, 삶의 비밀이 담겨져 있다. 이것을 익히는 것이 삶의 기술이다. 삶에도 브레이크가 필요하다. 앞만 보고 달려가다 보면 함정에 빠지기도 하고 돌뿌리에 채어 고꾸라지기도 한다. 길을 갈 땐 좌우를 살피면서 가야 난관에 부딪히는 일을 막을 수 있다. 삶도 이와 같나니 무작정 앞만 보고 달려가기보다는 때때로 옆도 보고 뒤도 보고 현재를 돌아보는 브레이크 타임이 필요하다. 삶에도 브레이크가 필요하다. 급히 먹는 밥에 체하듯이 우리의 삶 또한 그러하다. 잘 되고 싶은 마음에 무턱대고 달려가다 보면 생각지도 못한 고난을 만나게 된다. 때때로 옆도 보고 뒤도 살피는 자는 그런 지혜가 필요하다. 그래야 그 어떤 난관을 만나도 능히 이겨낼 수 있다. 좋은 일이든 굳은 일이든 우리가 겪는 것은 모두가 한때일 뿐이다. 모든 건 한때다. 살다 보면 좋은 일이든 나쁜 일이든 다 한때라는 걸 알게 되나니 영원한 인생은 없듯 삶에 영원한 것은 없다. 모든 건 다 한때니 바로 지금 이 순간 자신에게 모든 걸 쏟아부어라. 그리고 분명히 할 것은 영원을 믿지 말지니 매 순간 뜨겁게 사랑하라. 인생을 살다 보면 영원한 것은 없다는 걸 알게 된다. 그것이 즐거움이든 슬픔이든 성공이든 실패든 다 한때라는 걸 알게 된다. 그러기에 담당해질 때 필요가 있다. 당당함을 지내면 모든 걸 순리적으로 생각하게 된다. 기도에 필요한 것은 침묵이다. 마른 생각을 일으키고 정신을 흔들어 놓는다. 우주의 언어인 거룩한 그 침묵은 안과 밖이 하나가 되게 한다. 우주의 언어. 침묵은 무건의 언어이다. 말이 없어도 상대가 무엇을 말하는지 느낌으로 알게 된다. 가끔씩 무건의 언어로 말하라. 말을 줄임으로써 머리는 맑아지고 생각은 깊어지리니 침묵은 인류의 또 다른 언어인 것이다. 말이 넘치는 시대에는 때때로 침묵이 필요하다. 침묵을 통해 스스로를 돌아보고 생각을 정리할 필요가 있다. 그렇지 않으면 넘치는 말로 인해 화를 입을 수 있다. 침묵하라. 침묵함으로써 내면의 소리에 귀 기울여라. 산에는 꽃이 피고 꽃이 지는 일만이 아니라 거기에는 시가 있고 음악이 있고 사상이 있고 종교가 있다. 산에 가보라. 온갖 소리들이 저마다의 목소리로 노래한다. 산에 올라보라. 마음을 압도하는 경건함에 엄숙해진다. 산은 누군가에게는 공연장이 되어주고 누군가에게는 경건한 기도처가 된다. 마음이 심란하거나 우울할 땐 산으로 가라. 마음이 후련해지도록 이야기를 쏟고 나면 몸과 마음이 가뿐해지고 위안을 받게 될 것이다. 우뚝 솟은 산을 보면 그 거대함에 압도당한다. 산은 아무런 말이 없어도 사람들을 제품으로 불러 모은다. 힘들고 어려울 땐 산으로 가라. 무언가 결심이 필요할 때도 산으로 가라. 산에 들기만 해도 평온해짐을 느끼게 된다.
산의 위로가 필요할 땐 주저하지 말고 산의 설법에 귀 기울여라. 첫 마음을 잊지 마라. 그 마음을 지키고 가꾸라. 첫 마음. 첫 마음은 순결이다. 첫 마음은 무욕이다. 첫 마음은 풋사랑이다. 첫 마음은 갓 피어난 향기로운 애기꽃이다. 첫 마음은 반짝이며 빛나는 별이다. 첫 마음은 어디에도 없는 하나뿐인 마음 보석이다. 그래서 첫 마음은 하늘빛을 닮았다. 첫 마음은 하얀 눈처럼 맑고 깨끗하다. 때가 묻지 않은 순백이다. 첫 마음을 품은 가슴은 정결하다. 첫 마음을 잃지 않으면 인간의 본성을 잃지 않게 된다. 그래서 첫 마음을 품고 사는 사람은 어질고 덕성스럽다. 밤하늘에 별과 달이 없다면 얼마나 막막하고 아득할까. 우리 마음속에 저마다 은밀한 별을 지니고 있지 않다면 그 삶 또한 막막하고 황량할 것이다. 별. 사람들은 저마다 자기만의 별을 품고 있다. 꿈이라는 별, 사랑이라는 별, 희망이라는 별, 우정이라는 별. 황무지와 같은 메마른 상황에서도, 앞이 꽉 막힌 막막한 현실에서도 웃으며 내일을 말할 수 있는 건 사람들은 저마다 자기만의 별을 노래하며 살아가기 때문이다. 삶이 거칠고 매몰하지 않게 하라. 별이 빛을 잃지 않도록 늘 반짝반짝 환히 빛나게 하라. 별 하나 없는 밤하늘을 본 적이 있다. 마치 어둠 속을 걷는 듯 숨이 막혔다. 별을 볼 수 없는 밤하늘은 더 이상 밤하늘이 아니다. 그것은 암흑천지일 뿐이다. 마찬가지로 꿈과 사랑, 희망이라는 별을 품지 않은 가슴은 비감하고 씁쓸하다. 자신만의 별을 품고 살아라. 별을 품고 사는 사람은 꽃보다 아름답다. 적게 가질수록 더욱 사랑할 수 있다. 적게 가졌다는 것은 죄가 아니다. 적게 가진 것을 부끄러워하지 마라. 적게 가진 자는 자신의 분수를 알고 분수에 넘치는 일을 버리거나 행하지 않는다. 적게 가졌다는 것은 죄로부터 멀어지고 자신을 겸허하게 함으로써 온전한 삶에 가까워지게 하는 것이려니 적게 가졌다는 것에 기가 꺾이거나 움츠리거나 안타까워하지 마라. 적게 가진 것은 죄가 아니다. 적게 가졌다는 것을 부끄러워하거나 움츠려들지 마라. 적게 가졌기에 분수를 알고 분수 넘치는 일을 삼가게 된다. 무학이란 말이 있다. 전혀 배움이 없거나 배우지 않았다는 뜻이 아니다. 많이 배웠으면서도 배운 자취가 없음을 가리킵니다. 배움의 향기. 꽃이 아무리 예쁘다고 한들 향기가 없다면 꽃으로서 매력을 잃고 만다. 아무리 지식이 해박해도 예의 없고 인격을 갖추지 않았다면 사람들로부터 눈총을 사게 된다. 배움의 참 의미는 학식만을 쌓는 일이 아니려니 사람답게 사는 일을 몸에 익혀 배움의 향기를 널리 전하는 것이다. 진정한 배움은 지식의 근본이자 인간의 도리를 익히는 것이다. 그래서 배움이 깊은 사람은 배움의 향기가 넘치고 지식이 깊고 분수를 넘는 행동을 하지 않는다. 배움의 향기를 널리 전하는 깊이 있는 지식인이 되라. 흙을 가까이 하는 것은 살아있는 우주의 기운을 받아들이는 일이다. 자연의 모태. 흙을 가까이 하면 마음이 맑아지고 평온해진다. 비가 내린 데에 맞는 흙냄새는 푸르푸르 생기를 돋게 한다. 흙은 사람을 품고 있어 꽃과 나무, 곡식 등 씨를 뿌리는 것마다 싱싱하게 자라게 된다.
흙을 가까이 하는 사람은 유유하고 인간애가 넘친다. 흙을 가까이 하라. 흙은 자신의 모태이다. 흙은 정직한 자연과 생명의 모태다. 감자를 심으면 감자를 내어주고 고구마를 심으면 고구마를 내어준다. 사람도 나무도 꽃도 동물도 다 흙을 의지하며 산다. 흙을 병들게 하지 말고 아끼고 사랑하라. 흙이 건강해야 모든 생명이 건강하고 행복하다. 살 때는 삶의 전력을 기울여 뻐근하게 살아야 하고 일단 삶이 다하면 미련 없이 선뜻 버리고 떠나야 한다. 후회 없이 너를 살아라. 목련나무를 보라. 새하얀 목련을 활짝 피우고 꽃이 지면 미련 없이 다음을 기약하질 않느냐. 사과나무를 보라. 탐스런 사과를 주렁주렁 맺어 다 주고 나도 저리도 묵묵히 의연하지 않느냐. 자신에게 주어진 시간을 뜨겁게 아낌없이 꽃피우고 다음을 기다리는 목련나무와 사과나무처럼 내게 주어진 시간을 하나 남김없이 불살라 쓰고는 떠날 땐 스스로에게 부끄러움이 없어야 한다. 후회 없이 너를 살 때 참 인생이라 일컬음을 받을 것이다. 후회 없이 살기 위해서는 스스로에게 부끄러움이 없어야 한다. 부끄러움이 없다는 것은 삶을 잘 살고 있다는 방증이기 때문이다. 하여 후회 없이 산다는 것은 스스로를 축복하는 참 인생이 되는 길이다.